최근에 서큘레이터를 한 대 구매했었는데요. 한 대로 여기저기서 사용하다가 급하게 서큘레이터 선풍기를 추가 구매했어요. 선풍기 구성품은 꽤 단순하고요. 조립도 굉장히 손쉬워요. 10분 컷. 와우. 24단계까지 바람 세기를 조절할 수 있고요. 15시간까지 설정 가능한 타이머, 다양한 바람 옵션까지. 밤새 써봤는데 너무 조용하고 바람도 넓은 범위로 멀리까지 오더라고요. 서큘레이터 선풍기로 여름 더위 극복하세요.